잘 들리시나요? 마이크 톤을 잡아주시고 기타 톤을 잡아주시면 네, 저희 근황을 좀 얘기해드리면 10주년을 또 맞이하셨는데 근황이 또 어떻게 됐어요? 근황은 이제 어제 부산에서 싱어게인 투어 앵콜 콘서트를 마치고 바로 여기 서울에 올라와서 언박 브레이크에 참여하면서 왔습니다. 피곤하시진 않으시죠? 아, 네, 괜찮아요. 괜찮으십니까? 네, 아침은 좀 피곤했는데 딱 오니까 피부가 정신을 바짝 차려야 돼가지고 지금. 뭐 해볼까요?